แล้วจั่งว่าให้ปลุกตัวเองให้ตื่นจากความเชื่อ ให้ตื่นรู้ซะ ตามความเป็นจริงซะ แต่เฮาสิไป หรือว่าผิดฤกษ์งามยามดีจั่งซี้นะ แม่นบ่ล่ะ คือจั่งสมัยแต่กี้ก็คนตายโหงบ่ให้เอาเข้าบ้าน แม่นบ่ล่ะ หรือว่าคนตายแล้วบ่ให้ไปเผาวันศุกร์หรือวันอังคารมันแข็ง หรือว่าเกี่ยวกับว่าถ้าถืกวันพระก็เผาบ่ได้ แม่นบ่ซั้น ก็ไปเลยอยู่หลายมื้อจั่งซี้นะ นั่นแหละ มีความเชื่อว่าผิดบ้านผิดเมือง คะลำล่ะ ผิดบ้านผิดเมือง หรือสิเกิดเหตุการณ์บ่ดีเกิดขึ้น เฮ็ดให้บ้านเมืองล่มจม จั่งซี้แหม นี่คือความเชื่อหั้นนะ บ่ให้สีข้าววันพระแม่นบ่ หรือวันอิหยังก็บ่รู้ล่ะ แต่ว่าคือกินข้าวซุมื้ออยู่นี่นะเนาะ มีความเชื่อว่าวันนั้นๆ ไม่ให้กินข้าวนี่บ่มีเด้เนาะ คนตายเวลานั้นเวลานี้บ่ให้ซักผ้า หรือว่ากลางคืนบ่ให้ตัดเล็บ บ่ให้กวาดบ้านจั่งซี้ บางหม่องก็ว่าบ่ให้เอิ้นกันกินข้าวเนาะ ว่าผีสิขึ้นมาจั่งซี้แหม ดูดวงฤกษ์งามยามดี สะเดาะเคราะห์ หรือไปขอร้องอ้อนวอนให้เทพเจ้าเห็นใจ เทพเจ้าดลบันดาลหมู่นี่นะ เรียกว่าเป็นความเชื่อ ตะกี้ โอ้ย ว่าแต่ปวดหัวเข้า เป็นนำไปย่างข้ามทางผีตาแหก ทางผีเที่ยว ทางเจ้าพ่อเจ้าแม่เนาะ กว่าสิละสัญญาออกได้ เอ้ย ธรรมดาเด้ บัดนี้ก็ไปมีความเชื่อเกี่ยวกับพวกเครื่องรางของขลัง แม่นบ่ล่ะ หลายอย่าง พวกลงนะหน้าทอง ลงนะดาก แล้วก็เฮ็ดหน้าทองหมู่นี้เนาะ สักลิง สักลาย สักเสือ สักกระต่าย สักเก้ง สักกวาง สักเต่า สักขี้เกียมและแมงงอด ขี้เข็บ ว่าเป็นโชคลาภ ว่าป้องกันเนาะ แล้วก็ถือเอาต้นไม้ต่างๆ มาเป็นเครื่องราง มาเป็นเครื่องป้องกันเจ้าของ ป้องกันภัยเจ้าของ บางพวกก็ถือเอาสัตว์ เอาแข้วสัตว์ แข้วเสือ แข้วช้าง บ่เชื่อก็อย่าลบหลู่ ว่า อันแหละ ความหวาดระแวงนี่นะ จั่งว่าปลุกตัวเอง โดยเอาความจริงที่พระศาสดานำมาแสดง คือธรรมะนี่แหละ เอาความจริงเข้ามาใส่ ถ้ามันรู้ความจริงแล้ว มันก็เอิ้นผู้รู้ผู้ตื่นและผู้เบิกบานตามความเป็นจริง การทิ้งสัญญาอารมณ์เก่าๆ มันก็ทิ้งได้ง่ายตั๊วเนาะ